দেখা যার যেন আমরা একটা পয়েন্ট থাকি 5 পাও আগাইতাম পারি না, গাড়ি ব্লক করি তারা আমরারে আরোকটা গাড়ি দেয়। তাতে গরিব মানুষে কিলান রাস্তাঘাটে চলাফেরা করবো? দেখা যার যেন এখান থাকি ওখান থাকি আইতে 5 টেকা লাগে, ওখান থাকি ওখানে আইতে 5 টেকা লাগে। ইটা কিতা সরকারর কি মূলক নীতিমালা আইন প্রয়োগ করা? অন্ততপক্ষে রাস্তাঘাটটা সুন্দর সচল রাখউক, আর পুলিশে ই ধরনর ব্যবহার করা উচিত অয় না। এই সরকার 5-7 কাজ জমিন করছি, মানে এগুলা তো কাটতে দরকার। মানে এখান দিয়ে আইতে গিয়া দেখা যায় ওই আবার 1 টাকা 5 টাকা ভাড়া দেওয়া লাগে। এখন ভাড়া দিতে গিয়া ওই হাইট্টা হাইট্টা যায়, কতক্ষণ ভাড়া দেই, দেয়া না দেয়া, আর এখন হাইট্টি এরকমভাবে চলতেছে আর কি। এই এখন পুরো তারা তো আমরা কাম কাজ না করলে তো হেরা তো খাওয়ার তো খুব অসুবিধা। অনে করতে গিয়া তারা তো কষ্ট মষ্ট করে খাবাইতাম অইবো। অনে ওই কিতা করমু, ওইভাবে আমরা হাঁটা ফিরা করে যাইতেছি আইতেছি, এই আমরা অবস্থা আছি। আর অনে আর কিছু করার তো দেখি না, কষ্ট মষ্ট করে আমরা দিন পার যাইতেছে, তেমন সুখে না। কারণ একটা জায়গায় 5 টাকা রুজি করি আমরা 300 টাকা, মানে ভাড়া বুড়া দিয়ে বাড়ি আইতে গেলে ইডি দেওয়া লাগে, তখন চাল, ডাল, লবণ, তেল, এইগুলা কি দিয়ে দিমু? এই তো আমরা সমস্যা করছে, মানে তো কষ্ট মষ্ট করে আমরা দিন পার যাইতেছে আর কি। এই আমার ভয় লাগে, ভয় লাগে তো, মানে পেটের খিদায় তো আর ভয় আমরা চাইতেছি না। করোনা তো অবশ্য ভয় লাগে, ওই যে হাঁটতেছি, যাইতেছি, গাড়ি এলে তো আমরা তাড়াতাড়ি যাইতাম গা। মানে সকাল থেকে মানে রাতে যাওয়া লাগে, আর 2 ঘন্টার জায়গাত আমরা 5 ঘন্টা, 10 ঘন্টা যাইতে হয়। এটা তো আরো, ওই যে একটা করোনা বাহিনী আছে, মানে এইটার ভয়ে তো লুকায় সবাই আর কি, তখন পেটের জ্বালায় করোনা তুকানা তুকাই না, যাওয়ানি লাগছে আমরা। না গিয়া তো আর পারছি না, মানে এমনি মরমু আর এমনি এত আমরা ভাবছি যা করোনা মরলে যেতা আমরা তো এমনি হাঁটতে মরলে এতেই, মানে আমরা ভয় ফটে নাই, ভয় সব ত্যাগ করে দিছি আল্লাহর বাঁচাইয়া। এই আমরা ভালো থাকি, আর কি করার আছে? আল্লাহ দিয়ে দোয়া করি, আল্লাহ হেফাজত করুক, বাঁচাই রাখুক সবাইরে, যে আল্লাহ একটা এই আল্লাহ শান্তি স্বস্তি রাখে, এই দিয়ে আমরা আর কি। এই আমরা বাবা, এটা তো কয়ে লাভ নাই, করোনার বরোনা যাই হোক, আমরা না হয় এইখানে মরলে যেতা, এইখানে মরলে তো আমরা এটা বুঝি বুঝি না, আমরা এটারই আমরা দরকার। হাঁটার আর কাজের বাচ্চা তো পালতাম অইবো, মানে এমন এক সমস্যা করছে, খুবই একটা সমস্যা। এই হালতে আছে আর কি, আর কিতা করা যাবে না, আল্লাহর বার চাইয়া আর ধরাইছি আমরা।